효과음 찾느라 시간 낭비하지 마세요. 이제 원하는 효과음만 입력하면 이렇게 AI가 원하는 소리를 바로 생성해줍니다. 방귀 소리, 개 짖는 소리, 총소리, 폭발하는 소리 모두 가능합니다. 여러분이 상상했던 효과음을 텍스트로 입력하면 AI가 4가지 스타일의 효과음을 자동으로 생성해줍니다. 마음에 드는 효과음을 골라 바로 사용하세요. 지금부터 사용 방법을 알려드리겠습니다. 11labs 검색하고 사이트 접속, Get Started 프리클릭, 사운드 이펙트 클릭, 원하는 소리 입력하면 끝! 이제 힘들게 효과음 찾지 말고 AI가 만들어주는 효과음을 바로 사용해보세요.